আসসালামু আলাইকুম, welcome to Sylhet to London. সম্মানিত ভিউয়ার্স, এই মুহূর্তে আমরা আছি মৌলভীবাজার সদর উপজেলার সরকার বাজার গরু ছাগলর আট বাজারো। আমার লগে আছইন আমার প্রিয় ভাই অ্যাডমিন আজগর ভাই। তা আমরা দুইও ভাই আজকে আপনারারে ঘুরা দেখাইমু সরকার বাজারর গরু ছাগলর যে আট বাজার আছে, আট বাজারর আজকের বর্তমানর যে বাজারর যে রেট আছে, গরু কত টেকা, ছাগলর রেট কত টেকা, ওগুলা ঘুরা দেখাইমু। আশা করি আপনারা সকল লগে থাকবা। তো ভিউয়ার্স, এই মুহূর্তে আপনারারে ঘুরা দেখাইমু আমি যে সরকার বাজারর যে ঐতিহ্যবাহী একটা বাজার আছে, সরকার বাজারর ঐতিহ্যবাহী একটা বাজার, গরু ছাগলর যে আট বয়, এটা বহুত পুরানা একটা বাজার। ই বাজারো অনেক সময় মানে আমরা ছোটবেলাতেই দেখিয়া আইরাম অনেক গরু থাকি মানষে লইয়া ঈদর সময় বা সব সময় তারা ইখানর মাঝে গরু ছাগল লইয়া আইন এবং ক্রেতা বিক্রেতা অকল যেরাও আছইন তারা মোটামুটি বালা যে রেট তারা পাইন। তো ভিউয়ার্স, এই মুহূর্তে ওখানো যে গরু, অনেক গরু লইয়া মানুষ উঠছইন, তো আমরা দেখানির চেষ্টা করমু এই মুহূর্তে। ও ভাই, এই গরু ইটা কার? জি, ইটা কিতা ডেকা না দামা? ডেকা, ডেকা। ডেকা? জি। তো ইটা কিতা, কত টেকা ইটার দাম? দাম তো এই 75। 75,000 টেকা। জি। আপনে কিতা ইটা ঘরর নি না কিতা? ও, ঘরর, ঘরর। ঘরর? জি। ইটা পালছইন আপনে? পালছি। তো খুব মায়ার ইটা ডেকা ইটা আপনার। বুঝছি। তো একবারে কম সম কত টেকা অইলে ছাড় দিবা? কত টেকা অইলে ছাড়তাম, অখন কাস্টমারর কিতা? মানে কাস্টমার কেমন আছে আজকের বাজারো? খুব ভালোই আছে। মানে আজকে প্রথম লইয়া উঠছো নি না আরো? না, প্রথম। আজকে প্রথম লইয়া উঠছো। তো বাজারো যে রেট আছে, রেট এটা সবটা মোটামুটি ঠিক আছে নি? হ্যাঁ, ঠিক আছে, খুব ভালোই আছে রেট। তা আপনে আইছইন কই থাকি? আমি আদমপুর থাকি। আদমপুর থাকি আইছইন। তো ভিউয়ার্স, এই মুহূর্তে একজনর লগে মাতলাম, তাইন কইছইন যে তাইন আদমপুর থাকি আইছইন গরু লইয়া, আজকে প্রথম আইছইন এই কুরবানি ঈদর যে বাজার, ও বাজারো প্রথম আইছইন তাইন। তো তাইনর কাছে জানতাম পারলাম, ওটো তাইন কইলা যে মোটামুটি বাজারর যে কাস্টমার আছইন, যে ক্রেতা অকল আছইন, ইখানর মাঝে যে একটা রেট আছে, তারা একটা ভালো রেট আছে, কাস্টমার অকলতে মোটামুটি ভালো রেট কররা। তে আরো যে ভাই অকল আছইন, এই কিতা গরু লইয়া আইছইন দূর দূরান্ত থাকি, তারার লগে আমরা মাতমু, আপনারারে দেখানির চেষ্টা করমু। আরো বিশাল গরু আছে, ও বাজু বায়দি আছে, আমি ঘুরা দেখাইমু। ওখানো একজন চাচারে দেখলাম, তাইন গরু লইয়া আইছইন। ইটা ডেকা নি চাচা? জি, জি, জি। কোন জায়গা থাকি আইছইন? সাধুয়াটি থেকে। একটু সাধুয়াটি থাকি আইছইন। তো ইটা কত টেকা দাম অইছে? 52,000। 52,000। আপনে কত টেকা পাইলে ছাড়বা? 55,000 পাইলে ছাড়মু। 55,000 পাইলে ছাড় দিবা। তে ইটা কিতা আপনার ঘরর গরু নি ইটা? ঘরর, ঘরর। ফালা গরু? ফালা গরু। তে তো ইটা খুব মায়ার একটা মানে যে গরু ইটা আপনার। খুব মায়ার। বুঝছি। ইটা তো দেখলাম চাচা, ইটার মাঝে প্রচুর মাংস অইবো এই গরুর মাঝে। মাংস আছে, মাংস ছাড়া গরু নাই তো। অয়, অয়, ইটা খুব মানে পুরো একটা গরু। বেশি আছে। তে আমরা এই মুহূর্তে আপনারে দেশ বিদেশে অনেক ভাই অকলতে আপনারে দেখরা। তো ই গরু ইটা কত টেকা অইলে মানে আপনে কিতা করবা? ও, ছাড় দিবা? একবারে 55,000 টেকা অইলে ছাড়ি দিমু। একবারে 55,000 অইলে ছাড় দিবা? জি, জি, জি। ভিউয়ার্স, একজন চাচা তাইন সাধুয়াটি থাকি তাইন আইছইন কিতা লইয়া, ডেকা গরু ওটা লইয়া, তে তাইন কইরা যে একবারে 55,000 টেকা অইলে ইটা ছাড় দিবা। তা আপনারা যদি কেউ কিনরা থাকইন, আইবা, সরাসরি আইয়া তাইনর লগে যোগাযোগ করবা। 52,000 টেকা কইরা তাইন ইটার দাম অইছে, 55,000 অইলে তাইন ছাড় দিবা। তা আরো গরু আছে সামনে দিয়ে, আরো বড় বড় গরু আছে, আমি আপনারারে ঘুরিয়া দেখানির চেষ্টা করমু। জি, আপনার ডেকা কই? আমি যাওয়ার পথে একজন মুরব্বি কইরা যে তাইনর ডেকা দেখার লাগি। ইটা আপনার ডেকা কোনটা, ওটা নি? ওটা হালা ডেকা। মাশাআল্লাহ, মাশাআল্লাহ। আপনে কোন জায়গা থাকি আইছইন? সাধুয়াটি থাকি আইছি, সকাল সাধুয়াটি থাকি আইছি। সাধুয়াটি থাকি আইছইন। ডেকা তো 3 লাখ টেকা ছাড়া বেচতাম বা। ও ডেকা 3 লাখ টেকা বেচিলিতা? ও। মাশাআল্লাহ। ইটা কিতা আপনার ঘরর ডেকা নি? 3 লাখ, ঘরর ডেকা। ঘরর ডেকা। বুঝছি, বুঝছি, বুঝছি। আগে কিতা? তে ইটা খুব গামছা মাথাত দেওয়া না, ভিজাইয়া ডেকা এই ডেকাটা, ইটা কত বছর ধরি আপনে পালছইন? ইটা 5 বছর ধরি পালতাম। ইটা খাবাইন কিতা? খের গুড়া ওটা খাবাই, ঘাস খাবাই। খের গুড়া, ঘাস খাবাইন। কুনু মেডিসিন ফেডিসিন না, কিতা কিতা খাবাইন? ইটা তো খাবাইন না। ইটা না ভাই, ইটা না, খালি ঘাস খাবাই। তে ই ডেকাটা যেউ নিবা, মানে একটা পিওর একটা, মানে ভালা একটা ডেকা নিবা। ইটা কুনু মেডিসিন ইটা কুনু কুস্তা না। না, ঠিক আছে, ওটুক। বুঝছি, বুঝছি। হ্যাঁ। ইটা কত টেকা ভাই লাস্ট পাইলে ছাড় দিবা? লাস্ট 60,000 টেকা। 60,000 টেকা। 3 লাখ টেকা না কইলা আপনে? দাম চাইছি। দাম 3 লাখ টেকা চাইছো। অত বেশি দাম চাইন না আপনে? হ্যাঁ, বেশি না চাইলে গাঁও পাইতাম না। তো একজন মুরব্বি চাচা তাইনও আইছইন অনো, ই অর্থ এলাকার সাধুয়ারি থাকি, তাইনও টেকার দাম চাইছইন তাইন 3 লাখ টেকা। ও 60,000 টেকা পাইলে তাইন ইটা ছাড় দিবা। তো ভিউয়ার্স, ইখানর মাঝে বাজারো আরো অসংখ্য মানে কিতা আছে, বড় বড় গরু আছে, আমি আপনারারে ঘুরা দেখাইমু। ই বাজার ইটা খুব ঐতিহ্যবাহী বাজার, ইটা পুরানা বাজার ইটা। তো আপনারা আশা করি লগে থাকবা। ইটার মালিক কে বা? ইটার মালিক কে, আপনে নি? ইটা কত টেকা বেচতা ইটা? কত? 90। আপনে আইছইন কই থাকি? আইছি আলাপুর থাকি। আলাপুর থাকি আইছইন, দাম অইছে কত? 75। 75,000 দাম অইছে। একবারে লাস্ট কত পাইলে বেচবা? লাস্ট 85। ইটা আপনার ঘরর নি না মানে? কিনা, কিনা, কিনা। কিনা ইটা, কিনা আনছইন, ঘরর নায়। বুঝছি। তো ও আরোটা ডেকা নি ইটা? ও আরোটা ডেকা দেখলাম, খুব পুরো ডেকা। ইটা তাইন 75,000 টেকা পাইলে ছাড় দিবা। 75,000 টেকা পাইলে ছাড় দিবা। ইটা দেখলাম অনেক মাংস অইবো ই ডেকার মাঝে। ভিউয়ার্স, আরো বড় বড় ডেকা অকল আছে বা ছাগলও আছে, অনেক কিতা আছে। আপনারা ভিউয়ার্স যারা আছইন, আশা করি আমরার লগে থাকবা। আমরা দেখাইমু আপনারারে বড় বড় যে গরুগুলা আছে, ওগুলা দেখানির চেষ্টা করমু। অসংখ্য গরু, তবে বাজারো এখনো পুরাটা জমজমাট অইছে না। কেনে অখন যে টাইম, ই টাইমো অনেক রইদ দের, ই রইদর টাইমো অনেক মানুষ মানে বাজারো আইছইন না, অনেকে চাইরা তারা যে সেবা পড়লে, রইদ পড়লে বাজারো আইবা। তো রইদর লাগি অনেক মানুষ এখনো আইছইন না। এরপর আলহামদুলিল্লাহ বহুত মানুষ মোটামুটি বাজারো আছইন, তারা গরুর দাম দর কররা বা গরুর যে কিতা আছে, গরু দেখরা তারা আইয়া। আর বেশিরভাগও দেখলাম আমরা ইখানর মাঝে যে কয়েকটা গরু জিকাইছি, যে কয়েকটা গরু যে দেখাইছি আমরা, মানে তারা হকলরও বেশিরভাগও ফালা গরু ইখানর মাঝে। তো আয়ো, দেই, মুরব্বি। ই ডেকা ইটা কার বা? আপনার নি? ইটা কত টেকা বেচতা ইটা? চাইরাম তো 1 লাখ টেকা বেচতাম। 1 লাখ টেকা বেচতা? জি, অয়। ইটার নাম কিতা? নাম শুকুর আলী। শুকুর আলী। হ্যাঁ। আর আপনার নাম কিতা? বাসিদ মিয়া। বাসিদ মিয়া, মাশাআল্লাহ। হ্যাঁ। তো ডেকা তো খুব সুন্দর ডেকা ইটা। ইটা তো আপনার ঘরর নি না? জি, ঘরর ডেকা। ঘরর ডেকা, বুঝছি, বুঝছি। তো ইটা কতদিন পালছইন আপনে ডেকা ইটা? আমি ইটা কাতি মাসো কিনছিলাম। কাতি মাসো কিনছিলা? জি। কত মাস আগে? 8 মাস পালছি। 8 মাস ঘরো পালছইন। তো ইটার প্রতি অনেক মায়া আছে আপনার? মায়া আছে। তো ইটা কত টেকা একবারে লাস্ট অইলে ছাড় দিবা? লাস্ট মনে করুন না, 5,000 কমে লইলাম। কত টেকা? 95। 95,000। তো ভিউয়ার্স, একজন চাচা তাইনর লগে মাতছি, তাইনর ডেকা ইটার নাম দিছইন শুকুর আলী। তো শুকুর আলীর জোর মাঝে আমরা দেখলাম ইখানর মাঝে, ইটা কিতা কয় ইটারে? ইটা গুঙ্গুর। গুঙ্গুর। গুঙ্গুর, মালা, এইসব লাগাইয়া তাইন লইয়া আইছইন। তো ইটা তাইন কইরা একবারে লাস্ট কত কইছলা? 95। 95,000 টেকা পাইলে ছাড় দিবা। ডেকাটা খুব পুরো ডেকা, খুব সুন্দর ডেকা। ইটা তাইন ঘরো বাক্কা দিন, প্রায় 8 মাস পালছইন, 8 মাস আগে ইটা কিনছিলা তাইন। কিনার পরে প্রায় 8 মাস ডেকা ইটা তাইন পালছইন। পাইল্লা ইটা তাইনর ডেকার প্রতি একটা মায়া লাগি গেছে। তো ইটা একবারে কত টেকা পর্যন্ত দাম অইছিল? দাম অইছে 85, দাম অইছে। 85 পর্যন্ত দাম অইছে। তো ভিউয়ার্স, আরো যে ডেকা আছে বা দামা আছে, গাই লইয়া উঠছইন অনেকজনে, এরপরে খসি লইয়া উঠছইন, এগুলা দেখাইমু আপনারারে, আশা করি আমরার লগে থাকবা। ইটা কার, আপনার নি? ইটা কত টেকা দাম অইছে? বর্তমানে 38,000 দাম অইছে। 38,000 দাম অইছে। আপনে আইছইন কই থাকি? বাগারাই। বাগারাই থাকি আইছইন। কত টেকা অইলে লাস্ট ইটা ছাড় দিবা? ও 42। 42,000। তে ইটা কিতা আপনার, ইটা ঘরর নি, ফালা গরু নি ইটা আপনার? না, কিনই। কতদিন আগে কিনছিলা? 15 দিন আগে। 15 দিন আগে কিনছইন? বুঝছি, বুঝছি। তে মোটামুটি যে কাস্টমারগুলা যেরাও আইবা, এটা দাম দরর ভিতরে এটা বুঝরা নি যে আপনার একটা লাভ অইবো, ইটা বুঝরা নি? মনে হয় না। মনে হয় না? বাজারো একটু রেট কম। লাভ অইতো নায় নি কইন? শিওর নাই, ও একটু কম, বাজারো রেট থাকতো না কম। মানে আপনে যে টেকা দি কিনছিলা, ই টেকা থাকি ইটা কম দাম অয় নি না বেশি দাম অয়? কম দাম অয়। কম দাম অয়। তো কথা যেটা। তা আপনে আশাবাদী আছইন যে ঈদর যে কয়েকদিন আছে, এই কয়েকদিনর ভিতরে ইটা মোটামুটি ভালা একটা দাম পাইবা? আশাবাদী, মোটামুটি পাইতাম। বুঝছি। ইনশাআল্লাহ। অনো আমার আরোজন চাচা আইছইন আমরার অর্থ এলাকার, তো আপনে গরু কিনাত আইছইন? না, না। এমনে দেখাত আইছইন? ওহো, আচ্ছা, ওকে। তো অনেকে আছইন ইনো, তারা কিনাতো আইছইন, কেউ কেউ বেড়ানিত আইছইন, আবার কেউ কেউ গরু লইয়াও আইছইন বেচার লাগি। ইটা কার? আপনার। আপনে কই থাকি আইছইন? নবীগঞ্জ থাকি। নবীগঞ্জ থাকি আইছইন। তো নবীগঞ্জত তো বাজার আছে ইখানো? ও, নতো যাইমু। ইখানো যাইবা? তে ইটা কিতা কতদিন লইয়া উঠছইন বাজারো, নি না আইজকে ফার্স্ট? আইজ 1 মাস ধরি লইয়া আটরাম। লইয়া আটরা, কত টেকা দাম অর ইটা? দাম 50, 55 অয়। 50, 55। বুঝছি, বুঝছি। তে ইটা আপনার ঘরর নি না কিনা? না, কিনা। কিনা? কতদিন আগে কিনছইন? কিনছিলাম 4-5 মাস আগে। 4-5 মাস আগে কিনছইন। তো মোটামুটি যে দাম, ওই দামটা কিন্তু আপনে মানে এটা লস অয়। লসর দাম। তে লসটা কেনে অর, ইটা কইতা পারবা নি? মানে পানি নইছে। ও, পানির লাগি লস অইছে। তে গত যে বছর যে কুরবানির ঈদ গেছিল, ঈদর সময় কিতা আপনে ও মানে মোটামুটি গরু লইয়া বেচা কিনা করছিলা নি? লাভ হয়। ই সময় লাভ অইছিল। হ্যাঁ। তে ইবার বুঝরা নি যে গরু যেটা বেচা কিনা করে লাভবান অইতা পারবা? লাভ অইছে না। ভিউয়ার্স, ইবার অইলো গিয়া একদিকে অইছে গিয়া আপনার কিতা, ও করোনা ভাইরাস, অন্যদিকে আবার এই ফ্লাড অইছে, বন্যা, অনেকর মানষর বাড়িন্ত। তেউ করোনা ভাইরাসর কারণে মানুষ খুব অভাবর মাঝে আছইন। এরপরে ফ্লাডও পানি টানি উঠায়, অনেক ভাই অকলতে তারা গরু কিনছইন, কিনা প্রত্যেক বৎসরে বৎসরে তারা গরু কিনইন, কিনা তারা ঈদর সময় তারা বিক্রি করইন এবং 2টা টেকা লাভ পাইন তারা। কিন্তু ই বছর তারা যে টেকা দি গরু কিনছইন, ই টেকাও তারা পাইরা না, এর থাকি আরো মানে কম টেকা তারা পার, আরো লস অইবো তারার। কয়েকজনর লগে মাতছি, সেম কথা তারা অলাখান কইছইন। তো আরো যে কিতা আছে, বাজারর যে গরু আছে, আমি আপনারারে ঘুরা ঘুরা দেখানির চেষ্টা করমু। ওদিকে আইবো। চাচা, আসসালামু আলাইকুম। এইটা ডেকা নি? ডেকা। কোন জাগা থাকি আইছইন? আইছি গুড়াখাল থাকি। গুড়াখাল থাকি আইছইন? জি। ইটা কত টেকা দাম অয় আপনার? 40-45 দাম অয়। এবার মরা। এবার মরা। ইটা আপনার ঘরর নাকি না? না, না, ঘরর। ঘরর। কত বছর পালছইন ইটা? পালছি 1.5 বছর। 1.5 বছর পালছইন। জি। তে ইটা আপনে যে একটা মনর মাঝে যে একটা আশা আছিল যে ওলাখান অইলে আমি বেচিলাইমু, ইলাখান দাম অয় নি না আরো কম অয়? না, রাজ্যর কম। রাজ্যর কম। তো ও প্রথম বাজারো উঠছইন নি না আরো বাজারো আইছইন? আরো বাজারো আইছি। পাইয়া বুঝে বুঝে পড়ে না? না, বুঝে পড়ে না। আপনে মনে করেন আশা আছইন যে ঈদর আগে যদি কুনু বাজারো আমার বুঝে অয়, তে বালা রেট যদি পাই, ও রেটে বেচিলাইমু? জি, জি। বুঝছি, বুঝছি। তো যতজনর লগে মাতলাম যে প্রত্যেকেউ মানে তারাও এক কথাউ কইরা যে তারার ইলাখান বুঝেও না, অনেক কাস্টমারর লগে তারা মাতছইন, মাততা তারা ইলা বুঝেও না, অনেক কম রেট মানে মানষর গেছ থাকি আর কম রেট কইরা। কারণ অইলো গিয়া করোনা ভাইরাসর কারণে, ফ্লাডর কারণে মানুষ অভাবগ্রস্ত, ও কারণে গরুর দামও ইটা সঠিক মতো মানে পার না। রশিদ 1849। আপনে গরু কিনাত আইছইন নি? জি ভাই। ওটা দাম দর কররা না ইটা? জি, জি, দাম দর কররাম। কত টেকা দাম করছইন? দাম কররাম, এগু দাম ভাঙ্গার দরকার নাই, তারাও দাম কইছইন, অইছে না তারার সাথে এখনো। মানে দামে দরে অর না? দামে দরে অর না। বুঝছি, বুঝছি। তো ইটা ডেকা নি? জি। ইটা কার ইটা? কই থাকি লই আইছইন? সাধুয়ারি থাকি। সাধুয়ারি থাকি লই আইছইন। ইটা আপনার ঘরর নি? জি, ঘরর। ঘরর। কত বছর পালছইন ইটা? প্রায় বছর 1.5 বছর অইবো। তে ইটা মানে বছর 1.5 বছর পালছইন। ইটা খাবাইছইন কিতা? তে ঘাস খাবাইছি, গুড়া খাবাইছি, আর কিতা খাবাইছি? ডেকাটা তো বাক্কা পুরো দেখরাম, ছোট ছোট বাদে খুব সুন্দর ডেকা। আপনার সিলেট to London channel. জি। তো ভিউয়ার্স, একজন মানে গরু কিনাত আইছইন তাইন, তাইনর লগে মাতলাম, তে তাইন কইলা যে তারার লগে এখনো দামে দরে অইছে না, দাম দর কররা। অনেকরও ইলাখান মানে কাস্টমার অকল আইরা বা ক্রেতা বিক্রেতা একে অন্যজনর সাথে দামে দরে অর না। যারা গরু লইয়া আইছইন, তারার বেচতা চাইরা, অনেকে সঠিক দাম তারা পাইরা না, খুব ভোগান্তির মাঝে, খুব লসর মাঝে তারা আছে অনেকে। তো আপনে কুনটা লইয়া আইছইন? ও দুইটা গরু লইয়া আইছইন আপনে? জি অয়। দুইটা ডেকা না নি? দামা দুইটা। দুইটা দামা? জি অয়। ইটার দাম অইছে কত টেকা? 1,05,000 দাম অইছে। দুইটা 1,05,000 দাম অইছে। আপনে আইছইন কই থাকি? আমি আইছি গুড়াখাল থাকি। গুড়াখাল থাকি আইছইন। ইটা কিতা আপনার ঘরর নি না কিনা? জি না, আমার ঘরর গরু। ঘরর গরু। জি অয়। কত বছর পালছইন? আমি তো 2-3 বছর ধরি পালরাম। 3 বছর ধরি পালরা। বুঝছি, ইবার ঈদর দিন আপনে আইছইন, মোটামুটি ভাবছিলা যে একটা বালা রেট পাইবা। জি অয়, জি, ও আশা করি আইছলাম যে রেট পাইরাম না আমরা। রেট পাইরা না? জি না। আমার আইডিয়া আছিল 1,20,000 পাইতাম, 1,05,000 দাম অয়, 1,00,000 দাম অয়, আমার আইডিয়া পড়ের না গরু। বুঝছি, বুঝছি। জি। তো ইটা কেনে দেন, ইটার যে রেটগুলা দেন আপনারা পাইরা না, যারা কিনতা চাইরা, কেনে পাইরা না, ইটা কিতা? পাইরাম না, আমরা ইন্ডিয়ার গরু আইয়া আমরার দেশো বাড়ি গেছে গরু, আর অতিরিক্ত গরু অইছে দাম দের না, ওই তখন এমনি বড় বড় গরু ওলা ইন্ডিয়ার আইছে, আইয়া গরু আমদানি অই গেছে দেশো, এই কারণে আমরা গৃহস্থ অকল মারাতে পারবো। বুঝছি, আর আরো তো করোনা ভাইরাস। আরো ভাইরাসর লাগি মানষে গরু কিনতে চার না, বিদেশি মানষে টেকা টুকা দেরা না, এই ধরনের আঘাত পড়ছে আমরার উপরে এইটা। এরপরে তো আরো কিতা ফ্লাডও চাইরো। ফ্লাডও বা চতুর্দিকে পানিয়ে, পানিয়ে আরো মানুষের মন ভাঙি গেছে, গরু কিনা কুরবানি না দিয়াও চার জান বাঁচাইয়া চলার লাগে মানুষ। তো ভিউয়ার্স, অকলর লগেও মানে যারার লগেও মাতরাম এখন পর্যন্ত প্রত্যেকরও এক কথাউ যে তারার মানে গরুর যে গরু লইয়া আইছইন, তারা ইলা সঠিক দাম পাইরা না, অনেকে অনেক কষ্ট কইরা তারা গরু পালছইন, পাইল্লা তারা ভাবছইন যে ইবার ঈদও, প্রত্যেক বছর ঈদর সময় তারা ইলা মোটামুটি বালা একটা দাম তারা পাইন, কিন্তু ইবারও তারা ভাবছিলা যে ওলাখান দাম পাইবা, কিন্তু ইলাখান কুনু দাম পাইছইন না। তো ইবার অকলউ মরাত। তো অনো একজন কিতা চাচা একজন আছইন, তে আমি মাতার মাঝে তাইন কইরা যে মরা, তে তাইনরে আমি অখন মাতাইমু। আপনার কোনটা? আমারও তিনটা। তিনটা? তিনটা। মাশাআল্লাহ, তিনটা লই আইছইন। জি অয়, জি অয়। তে তো একবারে ফাটাইলিছইন। একবারে ফাটাইলিছি। দাম কিতা ফাটাফাটি নি? এই 1 লাখ 70 দাম অইছে। তিনোটা? তিনোটা। তে ইটা যে বড় বড় গরু দেখরাম, ইটা তো একটাও 1 লাখ 70 হাজার দাম অয়। ও তো অয়। তে এবার তিনোটা কেনে 1 লাখ 70 হাজার দাম অইলো? এবার নু মরা দেশ। মরা দেশ আনিয়া খাইলিছে। তে তো লাংড়াই লইতা। ও, মাগনা দিলে হারা না মানুষ। দেখো, দুইজন আসলে মাগনা, যা তিনজন মিলে আইয়ে। হ্যাঁ? মাগনা, আপনে মাগনা নিতা আইছইন না? এবার গরু সস্তা বা। গরু সস্তা? আপনে নিতা চাইরা না ইটা? বা, আমি তো দাম চাইছিলাম, দাম করছিলাম। দাম করছিলা? হয়। দামে তো রইছে না। দামে তো রইছে না, আমি 45 কইছি, আর দেয় না। ওই একটা কইছইন নি 45 হাজার? একটা। বুঝছি, বুঝছি। কোনটা কইছো? ওটা কইছি। ইটা 45 হাজার কইলে তো মাশাআল্লাহ, ইটা খুব সুন্দর, ইটা মানে গরু। তারা দেয় না বা। তারা দেয় না। ইটার দাম তো এন বা। হ্যাঁ? আর বেশি দিন তো খেমে তোমার 45টা। আচ্ছা, আপনারা জনে মা জনে দুইজনে টিপে দাম করিলাইন। আচ্ছা, দেখা লাগতো। আচ্ছা, আল্লাহ, আল্লাহ। অকলউ মরাত না নি? অকলউ মরাত। ইয়া, যতজনে গরু লই আইছইন এবং গরু কিনাত আইছইন, অকলউ তারা মরাত, মানে, কইরা কি যে তারার যে দাম দর। ভিউয়ার্স, অনো দেখরাম খুব সুন্দর একটা ডেকা দেখরাম, কালা ইটা, কালা ডেকা। ইটার নাম কিতা বা? হ্যাঁ? ইটার নাম কিতা দিছইন? নামও কিচ্ছু দিছি না আমি ইটা। ইটার নামও দিছইন না। আপনে কোন জাগা থাকি আইছইন? বাজরাগুনা থানা। বাজরাগুনা থাকি আইছইন। কয়টা গরু লই আইছইন? একটা। একটা গরু লই আইছইন। ওটা লই আইছইন। এটার দাম কত টাকা অইছে? 78 হাজার। 78 হাজার। কত টাকা অইলে ছাড় দিবা? আমি তো 80 অইলে ছাড় দিমু। 80 হাজার, 2 হাজার টেকা ছাড়ছইন না? না। মোটামুটি দাম পাইবা নি বুঝরা? কিতা কইতাম, আল্লায় জানো নি কেন? তে ও কিতা বাজারর যে অবস্থা ভালা নি? কিতা কইতাম, আমি অখনো তো আইলাম মাত্র, তাল তো বুঝরাম না। আর কোনোদিন গেছইন না নি কোনো বাজারো? না, না, আমি পয়লা আইছি। পয়লা আইছো? বুঝছি, বুঝছি। ইটা আপনার ঘরর নি না? এটা কিনা আছিল। কতদিন আগে কিনছিলা? 3 বছর আগে। 3 বছর আগে? তে তো ইটারে বালা যত্ন করছইন ইটা। জি, জি। গোসল টোসল বাড়াইয়া ইটারে খুব সুন্দর করছইন, খাওয়াইছইন। হয়, হয়। বুঝছি, বুঝছি। তো ভিউয়ার্স, একজন চাচার লগে মাতছি, তাইন কইলা যে ইটা 78 হাজার টেকা, তাইন ইটার দাম অইছে, 80 হাজার টেকা পাইলে ছাড় দিবা। তো এরকম 80 হাজার অইলে ছাড় দিবা তাইন। তখন আমি এই আমরার এই অর্থ অঞ্চলর যে পরিচিতি মুখ, আমরা আবেদ ভাইর লগে আমরা মাতমু। তাইন গরু বাজার সম্পর্কে কইবা যে বাজারো দিন আইছইন, আপনে গরু কিনাত আইছইন নি? আসসালামু আলাইকুম। জি, আলহামদুলিল্লাহ, আইছি গরু দেখাত এবং গরু পর্যবেক্ষণ করাত। আমরার ঐতিহ্যবাহী যে সরকার বাজারর যে গরুর বাজার, বাজার সম্পর্কে কুস্তা কউক্কা। সরকার বাজার 2 নং মনোহরপুর ইউনিয়নের ঐতিহ্যবাহী গরু বাজার প্রত্যেক রবিবার ও বৃহস্পতিবারে হয়। মৌলভীবাজারের প্রত্যন্ত অঞ্চল থেকে, বিভিন্ন এলাকা থেকে মানুষ আইয়া গরু বেচা কিনা করে। তে ঈদর উপলক্ষে আজকে বাজারটা এখনো জমছে না, আশা করি আরো জমবো। আর আরেকটা বাজার আছে বৃহস্পতিবারে, লাস্ট বাজার, এই সকাল বাজার অইবো। তে অত্র এলাকার মানুষরা গরু, প্রচুর গরু লই আইছে, বিশেষ করে এই এলাকার গরু বিশেষ করে এই বাজারো উঠে। তো আমরা আবেদ ভাইর লগে মাতছি, তাইন কইলা ই বাজার প্রত্যেক রবিবার এবং বৃহস্পতিবারে বাজার বয়, বাজারো অনেক মানুষ তারা আইন গরু লইয়া। তবে ক্রেতা বিক্রেতা যারা আছইন, অনেক তারার লগে মাতছি, মাতার পরে তো তারা কইলা যে, অয়, ইটা খাসিটা কত লইছো? 13 হাজার। 13 হাজার। ইটা কিতা মানে ঠিক আছে নি? মানে ইটা বেশি অই গেছে নি না কম অইছে? মোটামুটি একটু বেশি লাগে। মোটামুটি বেশি লাগে। তো তুমি আইছো কই থাকি? আমি আইছি না তো, দিঘলবাগ থাকি। দিঘলবাগ থাকি? ইউনিয়ন থাকি, খামারগাঁও। বুঝছি, বুঝছি। তো ইটা তো কুরবানি দিবায়? ওই, আমি ভাতিজার লাগি লইছি। ওহো, আচ্ছা, ওকে, আচ্ছা। তো ভিউয়ার্স, আপনারা লগে থাকবা। আমরা গরুর বাজারর এখানোর মাঝে প্রচুর রইদ, রইদর কারণে অনেক মানুষ আইছইন না। তো এখানো যে খসি লইয়া বা বকরি লইয়া যারা উঠছইন, তারার লগে একটু মাতমু আমি। ইটা কিতা বা? ইটা বকরি না খসি? খসি, খসি। এই দুইটা খসি নি? জি। কোনটা কত? এইটা 15 হাজার টাকা। আর ওটা? টাকা। তেউ ইটা তো মোটামুটি যে দাম দরর, কিতা বালা দাম দরর নি না? মোটামুটি ভালো। দাম দরর। তে বুঝরায় নি যে আধ ঘন্টা ভিতরে বেচিলিতা ভাই? অবশ্যই। ঠিক আছে, যাও। তো ভিউয়ার্স, এই মুহূর্তে আমরা আছি যে অতখান গরুর বাজারর যে কিছু গরুর দাম দর সম্পর্কে জানলাম। অখনকু চাচা, ইটা খসি না বকরি? খাসি। তো ইটা কত টেকা বেচতা? ইটা? জি অয়। 10,000। 10,000? কম কত? 9,000 টেকা লাগবো। 9,000 টেকা। তে মোটামুটি যে কাস্টমার যেরা আইছইন, ইটার যে দাম দর, ইটা কিতা বালা দাম দর নি না বেশি, মানে কম? কম না বেশি? আর বেশি দাম যে অইছে। মানে আমার গরু। আপনার গরুর ইটা? বুঝছি, বুঝছি। আচ্ছা। আমার বল ভাই, বুঝছি। আপনে কিতা বকরি লই আইছইন? হ্যাঁ, খাসির ব্যবসা করি। কয়টা লই আইছইন? 12টা খাসি। কই আপনার খাসি? ইটা অনেক টেকা। খাসি কই আপনার? আপনার খাসি কই? এরে খাসি, এরে খাসি। বুঝছি, বুঝছি। ইটা কিতা আপনে কিনে আনছইন আগে? জি, জি। বুঝছি, বুঝছি। তো অখন কোনটার দাম কত? ইটার দাম কত? ইটার দাম 6,000 টেকা। আর ওটার দাম? ইটার দাম 9,000। 9,000। মানে বড়টা 6,000 আর ওটা 9,000। জি, জি। বুঝছি, বুঝছি। তো মানে দিয়া তো লোক। মোটামুটি যে কাস্টমার যারা আইছইন, যে খাসি কিনবা, বকরি কিনবা, তারার কাছ থাকি ইটা বালা ইটা পানির মূল্য কয়। পানির মূল্য? পানির মূল্য কেনে কইতাম পারি না? ইটা বিরাট শক্ত বন্যা অই গেছে। ও, বন্যার লাগি, বুঝছি, বুঝছি। বুঝছি, বুঝছি। তো হকলেউ এক কথা কইরা যে বন্যার লাগি এবং করোনা ভাইরাসর কারণে অনেকেরও তারার কিতা নাই, কিতা না যে বালা রেট তারা পান না। তুমি কই থাকি আইছো বা? আমি মোহাম্মদপুর থাকি আইছি। মোহাম্মদপুর থাকি আইছো? কয়টা লই আইছো? চাইরটা আনছিলাম, দুইটা বেচিলিছি। দুইটা বেচিলিছো? তে মোটামুটি বালা রেট পাইছো নি? জি অয়। বেশি টেকা পাইছো নি? জি অয়। ই দুইটা কত বেচতায়? ই দুইটা 15 পাইলে বেচমু। 15,000 পাইলে বেচিলিবা? জি অয়। মাশাআল্লাহ, তুমি একলা আইছো নি? জি না, আমার আব্বা আইছইন লগে। তোমার আব্বা কই? আমার আব্বা আইছইন দুইটা লইয়া। দুইটা লইয়া অন্য খানো গেছো? জি অয়। বুঝছি। ইটা তুমরার ঘরর নি না কিনা? ঘরর খাসি। কত বছর পালছো? 1 বছর পালছি। 1 বছর পালছো? জি অয়। ঠিক আছে। তে অখন আরো যারা দাম দর করের, বুঝরায় নি যে বুঝে বাজে অইবো দাম? অই যিবো আর মোটামুটি আরো থুড়া কিছু পাইলে বেচিলিমু। পাইলে বেচিলিবায়, ঠিক আছে। ভিউয়ার্স, ইখানো খাসির বাজারো, ইখানো দেখলাম মোটামুটি বাজার বালা আছে। খাসির বাজারো দেখলাম মোটামুটি বাজার বালা আছে। তো ইখানোর মাঝে তুমি কই থাকি আইছো বা? কই থাকি আইছো? ফতেপুর তনে। ফতেপুর তনে। এই দুইটা তোমার ঘরর নি? অয়। দুইটা কত বেচতায়? দুইটা দাম চাইরাম 15,000। 15,000 দাম চাইরায়। কত টাকা পর্যন্ত দাম অইছে? দাম অইছে 10,000 দাম অর। দাম অইছে। যে বাজারটা মোটামুটি বাইলে আছে নি, না লস অর তুমরা? না, বাইলেও। বাইলেও আছে। তো ভিউয়ার্স, কিতা খাসির যে বাজার যেটা আছে, বকরির বাজার, খাসির বাজার, ইখানো আমরা দেখতাম পারলাম অনেক হকলে মাতছি, মাতার পরে তারা কইরা যে ইখানো বাজারটা মোটামুটি বাইলো আছে, কিন্তু গরুর বাজার তো একবারে দশলা মাইল, একবারে দশলা মাইল। অয়। চাচা, আসসালামু আলাইকুম। ভালা আছইন নি? ভালা। আপনে কুন জাগা থাকি আইছইন? আইছি সকাল থাকি, কিতা, ফতেপুর থাকি। ফতেপুর থাকি আইছইন? ই হকলটি কিতা আপনার নি? না, না, এগুলো হকলটি আমার। ইগুন কিতা আপনার ঘরর নি? না, কিনা। সবটি কিনা? সব কিনা। বাজারো যে মানুষে এরা যে খাসি কিনা, মোটামুটি বালা রেট মানষে কর নি? বালা, বালা রেট, বালা রেট। বালা রেট কর। বালা রেট। লাভবান অইতে পারবা নি? লাভবান তো আল্লাহ ইচ্ছা, তুমি কিতা করবা? জি, জি, জি। আল্লাহ ভরসা, জি, আল্লাহ ভরসা। জি, জি, জি। আল্লাহ তুই বা। জি। তো খাসির যে বাজারো আইছি, ইখানোর মাঝে তারা মোটামুটি লাভবান আছইন, তারা লসও নাই এখন পর্যন্ত। তারার লগে মাতছি, তবে গরুর বাজারর মতো নায়, ইটা মোটামুটি তারা লাভবান অইতা পারবা। তো ভিউয়ার্স, আশা করি আপনারা, জি, জি, একটু রাস্তা দিন। ইটা কিতা বা? ইটা খাসি নি না কিতা? খাসি, খাসি। খাসি, ইটার তো রামছাগলর লাখান লাগের। জি, রামছাগল। ইটা কত টাকা বেচতায়? দাম তো স্যার 18,000। 18,000। ইটা কোন থাকি লই আইছো? ইটা গুড়ারাই থাকি। গুড়ারাই থাকি আইছো? জি। কত টাকা পর্যন্ত দাম অইছে? দাম প্রায় 13,000, 13,500 দাম। 13,000। লাস্ট কত অইলে ছাড়ি দিবা? 16। বাজারো যে কাস্টমার যেরা আছইন কিনা, তারা কিতা মোটামুটি দাম, বালা দাম কররা নি না লস অইবো? মোটামুটি ভালোই দাম। মানে লস অইতো নায় তো? জি। খাসির যে মানে কিতা আছইন, তারার গেছে জানতাম পারলাম, তারা কইরা যে মোটামুটি ইখানো বালা একটা রেট আছে, কাস্টমার বলতে বালা রেট কইরা। তো ইখানো তারার লস অইতো নায়, লস অইতো নায়। তো ভিউয়ার্স, এই মুহূর্তে আরো জনর লগে আমি মাতমু যে ই খাসি দুইটা তোমার নি? না, ইটা আমার না। তোমার কোনটা? ওটা। ওটা একটা, ইটা কত টাকা দাম অইছে? 10,000। 10,000 দাম অইছে। কত টাকা পাইলে ছাড়ি দিবা? 12,000। 12,000 পাইলে ছাড়ি দিবা। বুঝছি, বুঝছি। তো মোটামুটি বাজার কিতা ঠিক আছে নি? মানে না, না, মান্দা, মান্দা। মান্দা। তো বাজারত কয়জনরে জিগাইলাম, তারা তো কইলা ঠিক আছে। না, আমরার বিকছে না, তো বন্যই না। তুমি কিতা এখন কিনা না ঘরর? কিনা। কিনা, কতদিন আগে কিনছো? কালকে আনছি। কালকে আনছো? ওহো। তে যে রেট দি কিনছো, এই রেট বাড়াইল দাম অয় নি না কম দাম অয়? আসল দাম অয়। আসল দাম অয়, বেশি দাম অয় না? না। একটু বেশি অইলে ছাড় দিবায়। ওহো। ভিউয়ার্স, মাতলাম তারার লগে, কেউ কইরা দাম মানে ঠিক আছে, আরো জনে কইলা কম অইছে। তো এই মুহূর্তে আমরার যে অ্যাডমিন ভাই আছইন, আজগর ভাই আছইন, তো আজগর ভাইরে, তাইন একটু মাতবা আপনারার উদ্দেশ্যে। আসসালামু আলাইকুম। ভাই, ছাগল এগুন আপনার নি? অয়। ও, খুব সুন্দর ছাগল। কত বেচতা আপনে? দাম 30,000 চাইরাম। 30,000 চাইরা। একটা? ও। ও, ইটা আপনার পালা নি না কিনা? ইটা কিনা আমরার। কিনা? ও, আচ্ছা। তে আপনে মার্কেটো দাম পাইরা কিলা? মানে দাম তো আপনার 15-16 দাম অর। 15-16 দাম। আপনে কত অইলে ছাড়বা? আমি চাইতু 22-23 অইলে। 22-23 অইলে। সম্মানিত ভিউয়ার্স, তাইন অউ ছাগলটা 22-23 অইলে ছাড়ি দিবা। আসলে আমরা এখন আছি ঐতিহ্যবাহী সরকার বাজার। আপনারা দেখতে পাররা খুব সুন্দর বাজার, বড় বাজার, গরু ছাগলর হাট বাজার। ও গরুটা তো খুব সুন্দর, গরুটা কার ভাই? গরুটা কার? আপনার নি? একটু আইবা নি? একটু ভাই, ভাই। আপনার দুইওটা কিতা আপনার গরু নি? দুইওটা কিতা আপনার? জি। ইটা কত বেচতা? ইটা 2.5 লাখ। 2.5 লাখ। ইটা কিতা আপনার পালা গরু নি না কিনা গরু? কিনা না পালা? পালা, 1 বছর আগে কিনছিলাম। 1 বছর আগে কিনছিলা। কত দি কিনছিলা? ইটা 70-75 হাজার দিয়ে কিনছিলাম। এখন আপনে কত অইলে ছাড়বা? জি? কত অইলে বেচবা? 2। 2 লাখ। আর দাম অইছে কত আপনার? 1.70 পর্যন্ত দাম অর। সম্মানিত ভিউয়ার্স, অউ গরুটা দেখরা, খুব সুন্দর একটা গরু, বহুত বড় গরু। 1,70,000 টেকা দাম অইছে। ভাইয়ে 2 লাখ অইলে ছাড়ি দিবা গরুটা। আমরা আসলে খুব বড় বাজার, আমরা দেখি দেখি আপনারারে দেখাইরাম। আপনারা আমরার লগে থাকবা, অবশ্যই আপনারারে দেখাইরাম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। গরুটা তো খুব সুন্দর, ইটা কার গরু? ইটা কত বেচতা? ইটা দাম চাই 55,000। 55,000। ইটা আপনার কিনা না পালা? পালা। পালা গরু। ও, তে কত অইলে বেচবা? 55। আচ্ছা, সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা গরুটা 55,000 টেকা অইলে তাইন ইটা সেল দিবা। আপনারা দেখতা পাররা এই বাজারো অসংখ্য গরু আছে, গরুর কুনু শেষ নাই। অউ গরুটা তো মাশাআল্লাহ খুব সুন্দর লাগের, বাক্কা বড় গরু। ইটা কার গরু ভাইসাব? আপনার গরু নি? জি। জি, তে ইটা কত বেচতা? ইটা 80,000। 80,000। ও, ইটা আপনার পালা গরু না? পালা, পালা। কিনা? পালা। আচ্ছা, আচ্ছা। তে 80,000 অইলে আপনে সেল দিলাইবা। জি। ভাইসাবে মনে দাম করছিলা, কত দাম করছিলা? 55। 55 দাম করছইন। 55,000। ও, তে আপনে কত অইলে সেল দিবা? কত অইলে অনকা কারে পছন্দ, এগু পছন্দ চাইবো কারে, টেকা কার আইবো আমার আতো, ইখান তো আর কইতাম পারতাম না। জি, তে আপনার নামটা কিতা? জলিল মিয়া। আপনার বাড়িটা? করিমপুর। করিমপুর। আচ্ছা, ঠিক আছে। তো আপনারা দেখতা পাররা খুব সুন্দর গরুটা, 80,000 টেকা অইলে তাইন সেল দিলাইবা। আপনারা আমরার লগে থাকবা, ইনশাল্লাহ আপনারারে চেষ্টা করমু আমরা সুন্দর করি এই সরকার বাজার ঐতিহ্যবাহী গরুর বাজার আপনারারে সম্পূর্ণ দেখাইবার। আর অউ দেখইন আর একটা গরু, খুব সুন্দর গরু, মাশাআল্লাহ। ইটা কার গরু চাচা? ও আচ্ছা, আচ্ছা, নাই, গরু মালিক নাই। তে ইটা কত বেচতা? ও, আচ্ছা, আচ্ছা, আচ্ছা। 50 দাম চার। আচ্ছা, আচ্ছা। সম্মানিত ভিউয়ার্স, আসলে আপনারা দেখতা পাররা অনেক গরু এই বাজারে। জি। আমরা আপনারারে আস্তে আস্তে দেখাইরাম। আসসালামু আলাইকুম ভাই, গরুটা তো খুব সুন্দর গরু। ইটা কত বেচতা আপনারা? 90,000 দাম চাইরাম, 90,000। 90,000? ও। এটা আপনার ফালা গরু না কিনা গরু? জি, ফালছি, ফালা গরু আমার। ফালা গরু। জি। ও। বুঝছি, আসলে দেখরা আপনারা গরুটা খুবই মানে চঞ্চল। জি। তে এটা আপনে সেল কত দিতাছেন? এটা 68 দাম অইছে। 68 দাম অইছে। আপনে কত অইলে সেল দিবা? 75 অইলে সেল দিবা। 80,000। হ্যাঁ। আচ্ছা, দেখরা ভাই, সম্মানিত ভিউয়ার্স, তাইন 68 দাম অইছে ও গরুটার, তাইন 80,000 অইলে সেল দিলাইবা। তে আপনারা যদি ঐতিহ্যবাহী সরকার বাজার আইয়া থাকইন, তে তান গরুটা একটু খেয়াল করবা, খুব সুন্দর একটা গরু। সম্মানিত ভিউয়ার্স, আমরা আপনারারে আস্তে আস্তে দেখাইরাম সরকার বাজারর গরুর হাট। ভাই, গরুটা কার? আপনার নি? জি। ও, তে এটা কত সেল করতা? আমি তো চাইরাম 50। 50,000 সেল করতা। তে এটা আপনার কিনা না ফালা? না, এটা আমার ফালা। ফালা গরু। ভাইর নাম কিতা? আমার নাম দিলওয়ার হোসেন। দিলওয়ার হোসেন। আর ভাইর বাড়ি? বাউরবাগ। আচ্ছা, আচ্ছা। তে আপনে কত অইলে, আমরা সিলেট টু লন্ডন চ্যানেলর ভিউয়ার্সে দেখা, আপনে কত অইলে সেল দিবা? আমার তো এটা 45 দাম অয়, 50 অইলে বেচতাম চাইরাম। সম্মানিত ভিউয়ার্স, আপনারা দেখরা গরুটা 45,000 টেকা দাম অর, তাইন 50 অইলে সেল দিলাইবা। সম্মানিত ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা, আর যত বেশি পারইন কমেন্ট এবং শেয়ারর মাধ্যমে, কে কই থাকি দেখরা আপনারা আমরারে অবশ্যই কমেন্ট এবং শেয়ারর মাধ্যমে জানাইবা। আমরা সিলেট to London channel আপনাদের পাশে আছি। আসসালামু আলাইকুম ভাই, গরুটা তো খুব সুন্দর, এটা কার, আপনার গরু? জি অয়। ও, তো এটা কত সেল দিতা ভাই? দাম তো চাইরাম 55। 55,000। জি, তে এটা আপনার ফালা না কিনা গরু? এটা আমার ফালা গরু। ফালা গরু। আচ্ছা, তে এবারের বাজারর কিতা অবস্থা? দাম, ক্রেতা কিলা দাম চার আপনার? আজকে তো আইরাম যেমন কাস্টমার তেমন জুন নাই, বুঝছইন নি? ওই রকম আছি আগে আমরা। বুঝছি, বুঝছি। মানে বর্তমান যে করোনা পরিস্থিতি, corona পরিস্থিতি প্লাস অইলো গি আপনার এই সাইডে বন্যারও যে আছে, ফ্লাডর কিছু প্রবলেম আছে, ও কারণে মানুষের কাস্টমার মনে হয় আপনার কাঙ্ক্ষিত দাম কইরা না, নায় নি? জি অয়, জি অয়। তা আপনে এই গরুটা কত অইলে সেল দিবা? আমি তো চাইরাম বরাবর 50 চাইলে, পাইলে বেচিলে। আচ্ছা, ভাইর নামটা? আমার নাম মোহাম্মদ সিতু মিয়া। ও, ভাইর বাড়ি? দক্ষিণ গুড়াখাল, ইসলামপুর। আচ্ছা, ভাই 55 অইলে সেল দিতা? 50। 50 অইলে সেল দিবা। আসলে সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা খুব সুন্দর একটা গরু। তা ভাই 50 অইলে সেল দিলাইবা। সম্মানিত ভিউয়ার্স, আমরা আপনারারে আস্তে আস্তে সম্পূর্ণ বাজার দেখাইরাম। গরুটা তো মাশাআল্লাহ খুব সুন্দর। এটা কার গরু ভাই? আপনার নি? জি অয়। এটা কত সেল দিবা আপনে? আমি 65। 65? জি অয়। এটা আপনার ফালকা না কিনা? এটা ফালা গরু। ফালা গরু। জি অয়। জি অয়। তে আপনার নামটা কিতা ভাই? আহাদ মিয়া। আর বাড়ি কুনানো? বেহামুড়া। তে এবারকু বাজারর কিতা অবস্থা বুঝরা? মোটামুটি ভালা বাজার। বাজারর অবস্থা ভালা, মানে ভাই ভালা আছে? জি ভাই, ভালা আছে মোটামুটি। আচ্ছা, আচ্ছা। তে আপনার এটা দাম কত অইছে? আমার এটা 57 দাম অইছে, 58 দাম অইছে। 58 দাম অইছে। তে আপনে একবারে আটাই উঠে কত অইলে ছাড়ি দিবা? আমি ছাড়া 61 মনে হয় আছি কাস্টমার ধরতে। জি, 61? জি অয়। 61 অইলে ছাড়ি দিবা। জি অয়। তে আর মাত্র কয় হাজার লাগে আপনার ওই গরুটা নিতে? আমার লাগে 4,000 টেকা। 4,000 টাকা। 4,000 বেশি নিবো আমি। 61,000 অইলে সম্মানিত ভিউয়ার্স, জি অয়। এটা ভাই হিসাবে 61,000 অইলে গরুটা সেল দিলাইবা, তান এটা অলরেডি 57,000 টাকা দাম অইছে। দাম অই গেছে। তে আপনে সিলেট টু লন্ডন চ্যানেলর কাছে কুনতা কইবা নি যেন আপনার গরুটা মানে নেওয়ার লাগি? জি অয়, আপনারা নিউক্কা, সমস্যা কিতা? না, আমরা তো আইছি আসলে নেওয়ার লাগি, ঠিক আছে, কিন্তু আপনার আমরা বাজার দেখাইবার লাগি আইছি, আপনার আস্তা বিশ্ব দেখের আপনার এই জিওটা। তে আপনে 61 অইলে ছাড়ি দিবা না? জি অয়, জি অয়। ইনশাল্লাহ অন্য কুনু কাস্টমার আই আপনার গরুটা নিবা ইনশাল্লাহ। ভিউয়ার্স, আমরা বাক্কা সময় আপনারারে ঘুরা ঘুরা দেখাইলিছি গরুর বাজারর যে গরু আছে, খসি আছে, বকরি আছে, এগুলার কুনটার দাম কত টেকা। অনেকে কইছইন যে দাম বেশি, অনেকে কইছইন কম, মানে অনেকগুলা দেখাইছি আপনারারে ঘুরা। তে অখনকু আপনারারে দেখাইমু, ই বাজার তো ঐতিহ্যবাহী বাজার, খুব পুরানা বাজার। ইটা ই বাজারর মাঝে খালি কুরবানির যে ঈদর সময় যে গরু লইয়া উঠইন, বকরি লইয়া উঠইন, তা নায়। ই বাজারো প্রত্যেক বছর, প্রত্যেক সপ্তাহ দুই দিন, রবিবার এবং বৃহস্পতিবারে ই বাজার বয়। অনেক দূর দূরান্ত থাকি মানুষ তারা আইন ই বাজারো। তো ভিউয়ার্স, এই বাজারর আরো সৌন্দর্য যে জিনিসগুলা আছে আমি আপনারারে দেখানির চেষ্টা করমু, আপনারা লগে থাকবা। আপনারা দেখতা পাররা যে ইখানো যে টুকরি লইয়া এই বাজারো জাগা টাকা গরু কিনলে, এই বাজারর যে টুকরি লইয়াও, ইখানো টুকরির দোকানও আছে, এরপরে লাঙ্গলও আছে, বিভিন্ন দোকানর যে কিতা আছে ঐতিহ্যবাহী আগর আমলো যে দোকান অকলতো, বাজার অকলতো যে সৌন্দর্য জিনিসগুলা মানে উঠতো এই বাজারো ওগুলা আছে। তো জাগা আছে, এরপরে টুকরিগুলা আছে, ইখানর মাঝে আরো সৌন্দর্য জিনিস অকল দেখাইতাম পাররাম। এই বাজারো যে আঁশ, মুরুগ, এরপরে পাখি, কবুতর পাখি, এগুলা লইয়া অনেক মানুষ তারা দূর দূরান্ত থাকি তারা আইছইন। ইখানর মাঝে অনেক ধরনর পাখিও দেখা যার, আমরা দেখতাম পাররাম। তারপরে আঁশ দেখতাম পাররাম, মুরুগ দেখতাম পাররাম। ইটা দেশি না ফার্মর? দেশি, দেশি। ইটা কুন দেশি? ইটা বাংলাদেশি। বাংলাদেশি? জি ভাই। কুন জাগা থাকি আইছো নাকি? ইটা আইছে মিরপুর। কুন মিরপুর? হাজির বাজার মিরপুর। হাজির বাজার মিরপুর। কয়টা মুরুগ লই আইছো? আছে তো 16-17টা। 16-17টা। তো ও লাইনে যে চাইর পাঁচটা আছে, পাঁচটা আছে, পাঁচটা কত? 2500। 2500 টেকা। মানে একটার দাম অইলো 500 টেকা? জি ভাই, 500। বুঝছি, বুঝছি। কম নাই নি? কম কত ইতা? কম কত ইতা, কত টেকা আইলিছো? আর কম নাই। ও, আচ্ছা, আচ্ছা। ভিউয়ার্স, দেখলাম ইনো খুব সুন্দর, ইটা কি জাত পাখি? লক্কা। লক্কা কবুতর। লক্কা কবুতর। ইটা ফইরুর দি খুব সুন্দর। ইটা আমরার দেশি নায় মনে হয়। না, দেশি না, বিদেশি। ইটা নিজে কিতা, মানে কিতা ফালার পরে ডিম? জি, জি। বুঝছি, বুঝছি। ইটা আপনার ফার্ম আছে না ইটা এগুলার? এই ফার্ম না, আমার কয়েকটা আছে। কয়েকটা আছে। আপনে কিতা কতদিন পর পর ডিম দেয় এগুলায়? এ প্রতি মাসও দেয়। প্রত্যেক মাসও দেয়। বুঝছি, বুঝছি। তো পয়লা কয়টা লইছিলা? পয়লা তিনটা লইছিলাম। তিনটা থেকে কয়টা অইছে? 16টা। 16টা, মাঝে মাঝে মনে হয় বেচতা পারো। জি। ওহো। ভিউয়ার্স, তে অনেক জিনিস দেখাইলাম আপনারারে। ই বাজারর যে আঁশ মুরুগ এগুলা দেখাইছি। অখনকু আরো যে আঁশগুলা আছে, এগুলা কার বা? এগুলার দাম কত? 1200 ওইরা। একটার দাম কত? একটার দাম 1200। 1200। কয়টা লই আইছো? পাঁচটা। কয়দি লই আইছো? কাটারাইতন। কাটারাই দিয়া লই আইছো। ইটা নিজর ঘরর নি না কিনা? ঘরের। কত বছর ধরি পালছো? এই 1 বছর। 1 বছর ধরি পালছো? জি। তে দাম কত অয় একটার দাম? একটার দাম 1000 টেকা কইরা দাম ধরর। 1000 কইরা, তুমি 1200 পাইলে ছাড়ি দিবায়। বুঝছি, বুঝছি। তো ভিউয়ার্স, তাইনর যে আঁশ, এইগুলা 1000 করি দাম অয়, তাইন বেচরা না, 1200 টেকা অইলে তাইন বেচি লইবা। তো বাজারর আরো যে জিনিসগুলা আছে আমি আপনারারে দেখাইরাম, আশা করি আপনারা লগে থাকবা। আশা করি আপনারা লগে থাকবা। আমরা আপনারারে গরুর বাজারর যে গরুর যে দাম দর, এরপরে খাসির বাজারর যে খাসির যে দাম দর, এগুলা দেখাইছি। অখনকু চাইরাম যে আপনারারে বাজারর যে ঐতিহ্যবাহী যে জিনিসগুলা লইয়া বাজারো উঠইন, ওগুলা আমি তুলিয়া ধরার লাগি। ইনো খুব সুন্দর একটা বাজার। আসলে আপনারা যেরা আইছইন ই বাজারো কুনু সময়, প্রবাস বা দেশো যেরা আছইন কুনু সময় বা ই বাজারো তারা যে সময় আইছইন, আসলে খুব সুন্দর একটা বাজার। এবং যেরা আইছইন না কুনুদিন ই বাজার, ই বাজারো আইতে অইলে আপনারার লোকেশন অইলো গিয়া মৌলভীবাজার থাকি যদি আপনারা আইতা চাইন, মৌলভীবাজার থাকি আপনারা আইতে অইবা সরকার বাজার, সরকার বাজার থাকি 10 টেকা নিবো রিক্সা ভাড়া, একটু ভিতরে বাজারটা। ই বাজারো আপনারা আইলে খুব সুন্দর একটা বাজার, আপনারা উপভোগ করতা পারবা। তো বাজারো দেখলাম আমরা ইনো কাপড়র যে দোকান, কাপড় লইয়া বইছইন। যে চাচা, ই দোকান ইটা কার বা? আপনার নি? ইটা লুঙ্গি কত করি? লুঙ্গি 250 আছে, 300 আছে, 200 আছে। ডেইলি কয়খান বেচতা পারইন? ওই 10-15, 20 খান বেচা যায়, ওলাখান। 10-15 খান? তো বাম্পার লাভ অয় চাচা। কেমনে লাভ অইবো? 10 টেকা লুঙ্গির ব্যবসা আছে আমরার। 10 টেকা নি? 10 টেকা ব্যবসা আছে, 20 টেকা ব্যবসা আছে, কইয়া লুকাইয়া লাভ নাই। বুঝছি, তে আপনে আইছইন কই থাকি? আইছি আমার এলাকাতে মোবারকপুর। আর ইখানো কিতা কত বছর ধরি আপনার দোকান? ইখানো বাক্কা কয়েক বছর অইযিবো, হিসাব নাই। কয়েক বছর ধরি। বর্তমানে ব্যবসা বাণিজ্য বালা নি না? না ভাই, বালা উলা নাই। বালা উলা নাই। বালা উলা নাই। লস মারের? লস মানে 10টা যদি বেচতা পারইন, তে 100 টেকা, 200 টেকা পাইলা। 10টা তো বিকের না, অকল সময়। কুনু সময় বিকের, কুনু সময় বিকের না, অত তো। ঈদর সিজন তো ইটা 10টা থাকতো আছিল না। ঈদর সিজনে সব শেষ অইতো আছিল। শেষ অইতো আছিল, মাঝে বিকিছি কি নাই দেখরা না। বিকি কেনে নাই চাচা? এই সময় অভাব স্বভাব আছে। মানুষ কেনে পাবো? কিতা করবা তে? এক তো খাইছে করোনায়। করোনায়। আরেকটা অইছে ফ্লাডে। আরেকটা অইছে ফ্লাড। ওই আল্লায় হকলরে সাহায্য করতা, আর আপনার ব্যবসা বাণিজ্য মানে রুজি রোজগারো বরকত বাড়াই দিতা। তো ভিউয়ার্স, এখানোর মাঝে দেখলাম, ইটা লেম্বু কুনানোর বা? লেম্বু গাছের। কোন গাছর? শ্রীমঙ্গল থাকি নি না বাড়ির? বাড়ির, বাড়ির। বাড়ি কুনানো? ইটা এক গাছর নি না কয়েক গাছর? এক গাছর। এক গাছর? মাশাআল্লাহ, গাছ কয়টা আছে? চাইর পাঁচটা। চাইর পাঁচটা আছে। তো হকলটি পারলে দিনো যে গইল না নি? কমাই আনছি, যা আনা যায় বইয়া। বা, তে ইটা মাগনা দেওয়া যাইবো না ওটা আমরা লেম্বু? মাগনা যদি দেওয়া যাইতো, তে তো দিয়াও গেলাম নি। আমার ইটা নাই না ওটা মাগনা। দেওয়া যদি যাইতো দিলাম না তো। মানে একটার দাম কত? একটার দাম 20 টেকা। আচ্ছা, যাও, যাই সময় লইয়া যাইমু নে আমি। ইটা দেশি লেম্বু, ইটা মানে শ্রীমঙ্গল থাকি কিতা করা অইছে না, আমরার যে বাড়িত, তাইনর বাড়ির লেম্বু, অনেক গাছ আছে বাড়িত তাইনর। তো এক গাছ থাকি তাইন হকলটি পাইরা আনতারছইন না, অনেক লেম্বু আরো রই গেছে, কিছু লেম্বু আনছো পাইরা। মাশাআল্লাহ, ঠিক আছে, অনেক লেম্বু আছে গাছর মাঝে। এই লেম্বুটার নাম কিতা বা? জালি লেবু। জালি লেম্বু, ও, ওইটা জালি লেম্বু, জারা, জারা লেম্বু। তো ভিউয়ার্স, আপনারা লগে থাকবা, আশা করি এখানোর মাঝে আরো যে দোকানগুলা আছে, এখানো মাঠর মাঝে দোকান বওয়া অইছে, ইনো প্রত্যেক রবিবার এবং বৃহস্পতিবারে দোকান বওয়া হয়। তো ওখানো আরো জন মুরব্বী আছইন, তাইনর লগে আমি একটু মাতমু। আপনারা মানে কোন জায়গা থাকি আইছইন? সহজ। মানে দোকান ইটা কিতা প্রত্যেক সপ্তাহে সপ্তাহে কিতা আপনে? বাজার বারে। বাজার কি বারে, কি বারে? বৃহস্পতিবারে আর? বৃহস্পতিবারে আর রবিবারে। রবিবারে। জি। তে আপনে কত বছর ধরি ইনো ব্যবসা করা? মানে 3 বছর। 3 বছর ধরি। বর্তমানে ব্যবসার কিতা অবস্থা? মোটামুটি। মোটামুটি ভালা আছে? জি, চলে ভালা। বুঝছি, বুঝছি। ডেইলি কয়খান লুঙ্গি বেচতা পারইন? 8-10 যায়। 8-10খান যায় কি? বুঝছি। আর এমনে গ্রামো বেচইন নি না? জি, বাজার দিন। ও, খালি বাজার দিন ব্যবসা করইন, আর বাকি 5 দিন মানে রেস্ট। রেস্ট। জি। তো আমরার মুরব্বী চাচা তাইন কইরা যে সপ্তাত 2 দিন তাইন মানে ব্যবসা করইন, আর বাদ বাকি 5 দিনও তাইন মানে রেস্টো থাকইন। তো মোটামুটি তো ব্যবসা ভালা, তার লাগি তো তাইনর এখানোর মাঝে। ভাই, আসসালামু আলাইকুম। আদাব। আপনে কোন জায়গা থাকি আইছইন? আমি লাম্বা বাজার থাকি আইছি। লাম্বা বাজার থাকি। প্রত্যেক সপ্তাহ থাকি তো আপনে কিতা এখানো মানে বইন নি? হ্যাঁ, প্রত্যেক বাজারে বই। প্রত্যেক বাজারো বইন। তো ই বাজার ছাড়া অন্যান্য সময় কুনানো বইন? আমাদের আরো বিভিন্ন বাজার আছে, বিভিন্ন বাজার। বিভিন্ন বাজার। ওলাখানো লইয়া যাইন না আপনে? জি। বুঝছি, বর্তমানে ব্যবসা বাণিজ্য কিলা চলের? খুব ভালা চলের। ভালো চলের। তো বর্তমানে ব্যবসা বাণিজ্য ভালা চলের, তাইন এখানো প্রত্যেক বৃহস্পতিবারে এবং রবিবারে আইন, তাইনর যে ব্যবসা লইয়া আইয়া এখানো ব্যবসা বাণিজ্য করইন। আর এছাড়া অইলো গিয়া তাইনর যে অন্যান্য যে কিতা আছে, ই বাজার না থাকলে অন্যান্য কিতাত যাইন তাইন, বাজারো যাইন গিয়া ব্যবসা বাণিজ্য মানে ইয়ে করইন। তো ভিউয়ার্স, এখানোর মাঝে আরো যে দোকান আছে আমি দেখাইমু, এখানো জালর যে দোকান লইয়া বওয়া অইছে এখানোর মাঝে। এখানো খুব সুন্দর দেখলাম, এখানো তারা মাঠর মাঝে তারা বইছইন অকল, মাঠর মাঝে তারা বইছইন। খুব সুন্দর যে দোকানগুলা আছে এখানোর মাঝে, খোলা মাঠর মাঝে তারা দোকান লইয়া বইছইন। বাজারর যে, ওই। তো ভিউয়ার্স, আমরা একটু আইছি আস্তা বাজারর সম্পূর্ণটা আমরা তুলিয়া ধরছি এবং দেখানির চেষ্টা করছি আপনারারে। তে এই মুহূর্তে আমরা লাইভ থাকি বিদায় নিমুগি, আর আমার লগে আমি আর আমার অ্যাডমিন ভাই, আমরার আজগর ভাই আমরা আছলাম, আমরা দুইও ভাই আছলাম। আমরা সরকার বাজারর গরুর বাজারর যে গরুর যে হাট আছে, যে দাম দর কুনটা কত টেকা এবং খাসি কত টেকা, গরুর বাজারর যে সৌন্দর্য আছে আমরা তুলিয়া ধরছি। আর আপনারা, এই মুহূর্তে আমরা লাইভ থাকি বিদায় নিমুগি। তে আমরার আজগর ভাই, অ্যাডমিন ভাই আছইন, তাইনও বিদায় লইলিবা। সম্মানিত ভিউয়ার্স, আমরা ঐতিহ্যবাহী সরকার বাজার দেখাইবার চেষ্টা করছি। গরু, ছাগল এবং বাজারো যা কিছু আছে আমরা তুলিয়া ধরছি আপনারার মাঝে। ভবিষ্যতে আমরা আরও অন্য অন্য বাজারও তুলিয়া ধরমু। তে আজকের মতন অউ জাগাতে আমরা লাইভ এন্ড করি দিলাম। আসসালামু আলাইকুম।